오늘따라 이 노래를 듣고 싶다고 신청하시는 분들이 많네요. 아스트로가 부릅니다. 너를 만나고 매일매일이 새로워. 안녕하세요, 아스트로 멍냥이 문빈입니다. 제가 직접 녹음한 알람이 나왔어요. 이제부터 여러분들을 제가 아침마다 매일매일 깨워드릴 수 있답니다. 한 주가 시작되는 월요일 아침이에요. 같이 파이팅 외쳐볼까요? 하나, 둘, 셋, 파이팅! 상쾌한 아침을 비니와 맞이해보세요. 사랑합니다. 그리고 저도 갤럭시예요.